ธรรมวัดวังสิงห์คำ สถานีของตาง 104 ธรรมะคลายเครียด ของวัดฝายหิน ตลอดจ๋นเฟซบุ๊กของครูบาอาจ๋ารย์ญาติโยมศรัทธาตี้ได้กดแชร์เสียงธรรมะสู่ญาติธรรมในกลุ่ม ก็ปะกั๋นวันนี้ อากาศก็นำเจ๊าเย็นสบาย เริ่มจะสาบความหนาวมาพ่องละ ฟ้าฝนก็เริ่มจะส่างซาไปพ่อง ตั้งแต่ตะวามาเถิงวันนี้ก็ครึมๆ แต่บ่ตก แต่ตี้อื่นอาจจะมีอยู่ ก็วันนี้ก็ขอหื้อเป๋นวันแห่งความสุขของทุกท่านเน่อ ต้านตังหลายคงจะได้ทราบข่าวว่าพุทธศาสนิกชนเฮาได้สูญเสียพระมหาเถระผู้ใหญ่สายปกครอง ก็คือพระเดชพระคุณหลวงปู่ ต้านเจ้าคุณพระวิสุทธิวงศาจารย์ อดีตเจ้าคณะใหญ่หนเหนือ รองเจ้าอาวาสวัดปากน้ำภาษีเจริญ กรรมการมหาเถรสมาคม ก็ได้เถิงแก่มรณภาพไปตะวานี้ตี้วัดปากน้ำ เปิ้นก็มีพิธีรดน้ำศพ หรือว่าถวายน้ำหลวงสรงศพพระเดชพระคุณไป ก็เป๋นก๋านสูญเสียพระเถระผู้ใหญ่ไปแถมรูปนึ่ง ซึ่งพระเดชพระคุณมีอายุ 84 ก็ได้ลาลับดับไป ก็นับเป๋นก๋านสูญเสีย แล้วก็ข่าวดีก็คือ เมื่อวันตี้ 28 ตี้ผ่านมาก็เป๋นวันครบรอบอายุวัฒนมงคล 84 ปี๋ 79 สุมาเต๊อะ บ่ใจ้ 84 79 อายุวัฒนมงคล 79 ของพระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ หลวงป้อเจ้าคณะจังหวัดเจียงใหม่เฮา หลวงป้อได้เจริญอายุวัฒนมงคลมาได้ 79 ปี๋ 59 พรรษา ก็ได้มีพิธีอายุวัฒนมงคลเป๋นก๋านภายใน ก็มีลูกศิษย์ลูกหาญาติโยมศรัทธาเข้ากราบถวายมุทิตาสักการะแด่พระเดชพระคุณหลวงพ่อตางรายก๋าน แล้วก็ญาติธรรมศรัทธานาบุญตังหลาย ในรายก๋านมรดกธรรมกำเมือง ก็ขอกราบอาราธนาสิ่งศักดิ์สิทธิ์ตังหลาย ได้อภิบาลปกปักฮักษาหื้อพระเดชพระคุณหลวงป้อได้เจริญอายุวัฒนมงคลเมินๆ เป๋นร่มโพธิ์ร่มไทรของคณะสงฆ์คณะศรัทธาศิษยานุศิษย์ ตลอด 120 ขวบเข้าพรรษา วันนี้ญาติโยมตังหลาย ก็หลังจากตะวานี้ต้องขอประทานอภัย สุมาอภัยกับญาติโยมครูบาอาจ๋ารย์ตวย ปกติทุกวันพระวันศีล บ่ายโมงเถิงบ่าย 3 โมง ก็จะดำเนินรายก๋านเตสน์ก๋านพิเศษวันธรรมสวนะ ตะวานี้ฮู้สึกร่างก๋ายบ่ไหว เพลีย ก็เลยงดไป เป๋นเทปรายก๋านมาแตน เอาไว้ก็จะต่อสายหื้อในศีลต่อๆ ไปเนาะ ก็เป๋นไปต๋ามสภาวะก๋ารสังขารธรรม บางวันมันก็สดชื่นแจ่มใส บางวันมันก็ลวน เป๋นอย่างเครื่องรถ เพราะนั้นก็บ่ฝืนสังขารเนาะ มันไปบ่ไหวก็ต้องลากับญาติโยมศรัทธาไป ตะวานี้ก็ต้องขอสุมาอภัยตวย วันนี้ก่อนตี้จะเตสน์ธรรม ก็ตั๊กตายญาติโยมครูบาอาจ๋ารย์ตังหน้าไมค์กั๋นก่อน สุมาเต๊อะเนาะ เตสน์ไปมันอาจจะไอ ช่วงนี้มันคันคอยุบๆ ยิบๆ อากาศเปลี่ยน เจริญปอนต้อนรับปี้หนานจรัญ ปิยะจันทร์เนาะ สาธุครับตุ๊ลุง เจริญปอน เจริญปอนคุณโยมจรัญ สุธา จากดอยแต้นพระแม่โจ้ มาแล้วครับ สาธุ รายงานตั๋วยามเจ๊า คุณโยม ชนจันทร์ ซอนคำ สาธุเจ้า เจริญปอนเน่อ กราบไหว้สาต้านเจ้าจ๋ำพระครูสถิตเจติยรักษ์ ต้านเจ้าอาวาสวัดเจดีย์แม่ครัว กราบไหว้สาครับผม เช่นเดียวกั๋นนะครับ กราบถวายความเคารพยามเจ๊า คุณโยมทองคำ ทิวงศ์คำ คุณโยมลักษณะ เกดี โยมปี้หมอมัทนา อำพันธ์ กราบไหว้สาเจ้าหลวงป้อต้านพระครู สาธุ เจริญปอนปี้หมอเน่อ เจริญปอนคุณโยมยายเพลิน เปื้อนเกษตร กราบไหว้สาเจ้าตุ๊ลุง สาธุ สาธุ เจริญปอนยามเจ๊าเหมือนกั๋นเน่อ ถวายก๋านต้อนฮับต้านเจ้าอาจ๋ารย์สิทธิชัย อินทวโน กราบไหว้สาครับ สาธุ กราบไหว้สาเหมือนกั๋น นึกว่าไปรดน้ำศพ แต่ว่าไปตะเปิ้นกา เจริญปอนคุณโยมทองคำ ทิวงศ์คำ ไหว้สาเจ้า ฟังอยู่เจ้า สาธุ วันนี้อากาศดี ท้องฟ้าแจ่มใส อากาศสดชื่นแจ่มใส เย็นสบาย จะไปลืมใส่กัณฑ์ธรรมเน่อ 5 บาท แต่ว่านี้ยื่นโยงองค์การหื้อนัก วันนี้ลดลงมา 5 บาทก็ปอละ สาธุ อนุโมทนา โยมปีอภิวรรณ กราบสาธุครับตุ๊ลุง สาธุ เจริญปอนยามเจ๊า แล้วก็มีโยมป้อเลี้ยงธนวัฒน์ สุสิงห์คำ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ กราบไหว้สาเจ้าครับ เนี่ย ตึงสองนะ เปิ้นมาตวยกั๋นนะ ตึงเจ้าตึงครับ ยามเจ๊าตุ๊ลุงเสียงทอง สุดหล่อ สาธุ สาธุ เสียงบ่ทองแล้วเน่อ เดี๋ยวนี้นะ เริ่มแหบๆ แห้งๆ เจ๊านี้ ยาหยังก็ ยาผงแดง ผงแดงกาหมาป่า หมดไปเกิ่งซองละ ฮู้สึกมันบึนๆ เวียนๆ ก็ถ้าบ่แต๊บ่ว่าก็บ่ละศรัทธาเน่อ อันนี้เป๋นปี้น้องสาธุชนครูบาอาจ๋ารย์ตี้ติดต๋ามตางเฟซบุ๊ก เฟซไลฟ์ของวัดวังสิงห์คำ ของวัดฝายหิน ของ 104 ธรรมะคลายเครียด จะไปลืมเน่อ กดแชร์ไปสู่กลุ่มเปื้อนๆ เปื้อตี้ฮับฟังเสียงธรรมกั๋น เข้าสู่รายก๋านเสียงธรรมะ วันนี้มาฟังกั๋นต่อในเรื่องของก๋ำพร้างัวตอง ลำดับลำดาจะขึ้นผูกตี้ 17 รองสุดท้าย ตึงหมดตึงมวลมีอยู่ 18 ผูก ขออนุโมทนาบุญกับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำเน่อ เจ้าภาพเจ้ามูลศรัทธาปู๋จากั๋นเตสน์กั๋นธรรมกั๋นนี้ ก๋ำพร้างัวตอง เป๋นเจ้ามูลศรัทธาปู๋จากั๋นเตสน์กั๋นธรรม จ๋ำนวนปัจจัย 2,000 บาท อนุโมทนาบุญตวย ส่วนญาติโยมตี้ไห้ตี้ฮอมปู๋จากั๋นเตสน์กั๋นธรรมก็ต๋ามจิตเจตนาศรัทธา ในต๋อนตี้แล้วก็มาเถิงตี้โพธิสัตว์เจ้าก๋ำพร้างัวตอง หลังจากตี้เจ้าบ้านเจ้าเมืองจ๋ำป๋าได้เอาราชรถไปประทักษิณเสี่ยงต๋าย แล้วก็เจิญเข้าบ้านเข้าเมืองเปื้อเป๋นเจ้าบ้านเจ้าเมืองปกครองบ้านเมือง ประกอบกับมีก๋านก่อนตี้จะขึ้นปกครองบ้านปกครองเมือง เปิ้นก็สอบถามภูมิผญาปัญญา ก๋านจะมาเป๋นผู้นำ ทดสอบว่าจะเป๋นจาใดพ่อง เป๋นแล้วจะใจ๊หลักธรรมอะหยัง เปิ้นก็ถามตั้งแต่มรรคมีองค์แปด ตลอดจ๋นสิ่งอันใดตี้จะเป๋นยานาสะเปา หรือว่าเป๋นสิ่งนำปาหื้อป๊นจากโอฆะวัฏฏะสงสาร แล้วก็มีอะหยังตี้จะเกิดเกิ้งบ่หื้อเฮาไปเถิงตาง อันนี้โพธิสัตว์เจ้าก็ได้ตอบไปเป๋นข้อเป๋นข้อ ตั้งแต่มรรคมีองค์แปด เสร็จแล้วก็สิ่งตี้จะเกิดจะเกิ้งหนตาง อันได้แก่ความโลภ ความโกรธ ความหลง ถ้าใผมีสามสิ่งนี้ บ่ต้องไปหวังนิพพาน บ่ต้องไปหวังสิ่งดี เพราะจิตใจ๋จะหมกมุ่นอยู่กับกิเลส ตัณหา ความโลภ ความโกรธ ความหลง บ่มีโอกาสตี้จะสร้างกุศลคุณงามความดี อันเนี้ยเปิ้นว่ากิเลส ความโลภ โกรธ หลงเนี่ยจะเป๋นหนตางเกิดเกิ้ง บ่หื้อเฮาเถิงจุดหมายปลายตาง หลุดป๊นจากโอฆะวัฏฏะสงสาร เมื่อโพธิสัตว์เจ้าตอบอย่างได้ครบทุกกระบวนก๋านแล้ว เจ้าบ้านเจ้าจองเสนาอำมาตย์ก็ปากั๋นส่งเสียงสาธุก๋าน แล้วก็อัญเจิญขึ้นสู่ผาสาทแก้ววิมานคำ เปื้อเป๋นเจ้าบ้านเจ้าเมือง ปกครองบ้านปกครองเมือง โดยยกเอานางฉิมพลี ลูกสาวของพญาเจ้าเมืองจ๋ำป๋า หื้อเป๋นศรีภริยา ก็ปกครองบ้านปกครองเมืองด้วยดีเสมอมา เจ้าบ้านเจ้าเมืองก็มีความสุข เพราะผู้ปกครองบ้านปกครองเมืองมีศีลมีธรรม บ่ข่มเหงเต็งแป๊ บ่ใจ๊อำนาจบาดใหญ่ อยู่มาเมินบ่นาน ฉิมพลีก็ทรงคัพภะมีต๊องขึ้นมา แล้วก็ผ่าสูติลูกคนเก๊า ป้อแม่ก็เลยใส่จื้อ ตั้งจื้อหื้อว่าขัตติยะกุมาร อยู่มาบ่เมินต๋ามกาลเวลา ฉิมพลีก็ทรงคัพภะมีต๊อง เกิดลูกออกมาเป๋นคนตี้สอง เปิ้นก็ใส่จื้อว่าปิมปา แล้วก็ปกครองบ้านปกครองเมืองด้วยความผาสุกเรื่อยมา จ๋นกระทั่งมาสุดท้าย โพธิสัตว์เจ้ากำพร้างัวตองก็มากึ๊ดว่า เออ เฮาอยู่ไปจะอี้ ปกครองบ้านปกครองเมืองไปจะอี้ ก็มีแต่ตี้จะ หนตางตี้เฮาจะไปจะหลุดป๊นจากบ่วงต่างๆ มันยาก เพราะก็ต้องบริหารราชก๋านแผ่นดิน ปกครองบ้านปกครองเมืองสะปะสะปัน คนก็เป๋นนานาจิตตัง มีสะปะสะปัน สะปะความกึ๊ด ก็เลยกึ๊ดว่าจะป๋งวางราชบัลลังก์ ป๋งวางกู้สิ่งกู้อย่าง จะไปบวชบำเพ็ญบารมีธรรม หาหนตางตี้จะหลุดป๊นจากโอฆะวัฏฏะสงสารอันนี้ ก็เลยอู้จ๋าล่ำลากับปิมปา ตลอดจ๋นลูกเต้าว่าจะไปบวช ต๋อนแรกปิมปาก็บ่ใค่ยอม กึ๊ดไปกึ๊ดมาก็ เออ ก็มันเป๋นไปต๋ามสภาวะธรรมเนาะ ก็โมทนาสาธุฮ่วมกั๋นตึงโพธิสัตว์เจ้างัวตอง แล้วจากนั้นก็ป๋งวางหื้อกับขัตติยะกุมาร หื้อได้เป๋นเจ้าบ้านเจ้าเมือง พร้อมกับได้สั่งเสียในก๋านปกครองบ้านปกครองเมือง ด้วยหื้อมีศีลมีธรรม บ่เบียดเบียน บีฑา ไพร่ฟ้าประชาราษฎร์ ในต๋อนตี้แล้วมาเถิงตี้นี่จบลงไป วันนี้ฟังกั๋นต่อในผูกตี้ 17 โคนโลหะ ก๋ำพร้างัวตอง เรื่องราวจักเป๋นจาใด กราบนิมนต์และเจริญปอน ทุกท่านติดต๋ามฮับฟัง แล้วต๊ายรายก๋านก้อยมาอู้จ๋าตั๊กตายปี้น้องต่างบ้านต่างจองต่างหน้าไมค์เป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปุณณะเตวะเส มหาสัตโต ปัพพัชชัง นิคคะมาติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงและจายน้อยใหญ่ ผู้มักใฝ่เจยบาน ได้หื้อตานข้าวน้ำวัตถุพร่ำต๋ามมี ศีลดวงดีห้าแปด ได้โกดแขวดฮักษา ปากั๋นพร้อมหน้าอยู่ท่าฟังธรรม จุ่งดาจ๋ำฟังถี่ เอาเป๋นตี้สอนใจ๋ เฮาจักไขบอกเล่าต๋ามอาจ๋ารย์เจ้าแต่ไท้ สืบกั๋นไว้นำมาบัดนี้แลนา ปุณณติวะเส ก๋านรอดวันลูนรุ่งแจ้ง ผ่อจุแห่งหันหน หน่อตัสสะปนน้อยนาฏ ก็ลงผาสาทห่อใจ๋ เต้าหมายใจ๋จักบวช ถือผนวชเป๋นจี ออกปุรีบ่จ๊า เฉพาะหน้าไปสู่ยังตี้อยู่ดอยจันทน์ เตียวผายผันจะใจ๋เข้าป่าไม้ดงหนา ไม้นานาหลายแหล่ ออกดอกแผ่หลายสี กัณฑะมีหอมหื่น ปุ่นดีจื้นเอาใจ๋ ในดงไพรป่ากว้าง มีหมู่จ๊างปังปาย จุมเสือหลายโคร่งแผ้ว ล่าสอดแอ่วดงดาน จุมกว้างฟานมวลหมู่ กิ๋นหญ้าอยู่เป๋นจุม แรดดำหุมแล่นกว่า หมู่ควายป่าหลายลำ นอนอยู่ต๋ามบวกลอง แกว่งเขาซ้องไปมา สัตว์นานาป่าเซากั๋นหน่อ พระเจ้าไปรอดเขาได้ตอดต๋าหัน ก็ปากั๋นหลีกเลี่ยหลีกลี้หนีไปตี้ไก๋หน หน่อตัสปนเจืองเจ้า ดันป่าเซาดงนา เตวดามวลหมู่อันฮักษาอยู่ดงขวาง ก็ย่อหนตางหื้อสั้น หื้อเจ้าดันไปดี ลูกไม้มีหลายแหล่ สุกดิบแก่แก้มกั๋น พ่องหวานมันใจ๊จะ เจ้าหน่อลามุนิน เก็บเอากิ๋นต่างเขา แล้วไต่เต้าดงไพร อดเตียวไปจะใจ๋ ก็ลอดไขว้วงกตปัปปตา ก็เซาซายังจอด หื้อหิวหอดหายหนี ก็มีหั้นแลนา ตัสมิง คะเน ในขณะนั้นไส้ อันว่าหินใหญ่ปันดุกัมพละศิลาบาท อันเป๋นทิพย์อาสน์แห่งเต๊าต๋นผาบดาวเมืองสวรรค์ 300 บาทไม่ต้องฝากเงิน ก็ผ่ายพันแผ่พันกระด้างฮ้อนแข็งค้างดังศิลา ต๋นอินตาเจ้าฟ้าก็ก้มหน้าลงดู ผ่อจุมปูโลกไตหัน เจ้าหน่อไท้บุญหนา มีศรัทธาออกบวช บวชแล้วลวดบำเพ็งธรรม ก็เรียกวิสุกรรมต๋นฉลาด ฤทธีอาจเซ็งซา หื้อเข้ามานั่งใก้แล้ว เต๊าไท้เมืองสวรรค์ ก็ไขปันกล่าวโหจีว่า บัดนี้โลกหล้า มีต๋นบุญกล้าทรงญาณศรัทธาหาญนักโสด จักไปบวชเป๋นจี้อยู่ดงรีป่าเซา หื้อต๋นเจ้าผ่ายพัน จากสวรรค์เต๊ต้องลงสู่ห้องไพรสณฑ์ จ้วยหน่อตัสปนอย่าจ๊ากั๋น ต๋นเจ้าฟ้ายศอาจกล่าวเสียงขาดสุดกำ วิสุกรรมหนุ่มเนาก็ไหว้เต๊าเจ้าอินตา รีบไกรกล้าหากร้อยกลาดจากผาสาทเมืองบน มาสู่เมืองคนโลกใต้ ตี้กลางป่าไม้ดงดาน ตี้หน่อโพธิญาณ ยังจอดกั๋นไปรอดบ่จ๊า ก็เสกมนต์กล้ากาถา เป๋นศาลาอยู่สร้างบ่ใหญ่กว้างปอดี ของใจ๊มีสะปะ คือเครื่องอัฐบริขาร ตังปริวารมากเต้า ไว้หื้อเจ้าบุญมี ตังโบกขรณีสีแจ้ง น้ำบ่แห้งใสงาม ดอกบัวจามยศถี พงบานกรีใหญ่ใหญ่ ดอกปานหลายเหลือแหล่ จังกรแผ่หลายสี กันทะมีหอมกว่า ตลบป่าดงดาน สัตว์ตั๋วหาญกระหยาบ เจ้าก็กำราบหนีไกล บ่มีโผยภัยพ่านแผ้ว กันเมียนแล้วบัวระมวล กาละกวนมาไขว้ ก็แต้มสารใส่บนฟ้า ว่าผู้ใดหนานั้นโสด มักใคร่บวชเป๋นจี เฮายินดีใจ๋จื้น ยกยอยื่นบริขารตังปริวาร ผากฏตั้งอาสรมบทหลังนี้ โดยใจ๋กรีต้านไป ขอเป๋นปัจจัยส่งยู้แก่ผู้บวชอยู่บำเพ็งธรรม ก๋านวิสุกรรมต๋นผ่องแผ้ว แต้มหนังสือแล้วบ่จ๊า ก็สยองขึ้นฟ้าไปสู่ยังตี้อยู่ขงสวรรค์ ก็มีว่านั้นแลนา โส โพธิสัตโต อันว่าหน่อโพธิสัตว์เจ้า อันดันป่าเส้าดงไพร เต้าหมายใจ๋ไปบวช บวชแล้วลวดภาวนา ดันดงนาจะใจ๋ ดังกล่าวไว้หนหลัง กั๋นหน่อพุทธังยังจอด ตี้วงกตยอดปัพพตา ก็หันศาลางามอาจ ดังผาสาทเมืองสวรรค์ ก็อัศจรรย์บ่น้อย กึ๊ดร่ำถอยไปมา ว่าศาลาหลังนี้สร้างไว้ตี้ดงดาน บ่ล่างยักษ์หาญกล้าหยาบ ใคร่กั๋นกาบตั๋วกู หรือนาคงูหยาบจ๊า พกอยู่ท่าดากิ๋น หรือองค์อินทร์บุญใหญ่ใจ๋มักใฝ่คุณนา หันเฮาราใคร่บวช จึงมาโผดบัดเดี่ยว ในดงเขียวป่าไม้ สร้างศาลาไว้เป๋นหมาย หน่อมุนีนายยอดซอย กึ๊ดร่ำถอยในใจ๋ ก็กล้าไกลไปสู่ยังตี้อยู่ศาลา ผ่อไปมารอบไขว้ก็มาหันใส่หลายสาร อันห้อยพิดานนั้นเล่า ก็ฮู้เก๊าความใน ว่าต๋นบุญสายยศอาจ เกิดเต้าราชอินตา เตวบุตรา บุญกว้างลงมาสร้างยอถวาย หน่อมุนีนายฮู้แล้วใจ๋ผ่องแผ้วเจยบาน ก็อธิษฐานขาบไหว้ ดังตั้งใจ๋ไว้หื้อมั่น บ่ไหวหวั่นกล้าไกล คะนิงในกึ๊ดเล่าเถิงพระเจ้าห้าพระองค์ ว่าขอมาป๋งผายโผด หื้อข้าได้เถิงบวชปัพพจา แล้วหน่อพุทธาบุญกล้า ก็ทะลงผ้าเหลืองงาม ก็ปฏิบัติต๋ามบ่ขาด ดังนักปราชญ์ตรัสสอนมา คือภาวนาจะใจ๋ มีศีลไว้กับต๋น อยู่ไพรสนท้องเถื่อน บ่มีเปื้อนเดี่ยวใด ก็มีหั้นแลนา อันว่ามหาสัตว์เจ้าบุญบ่เศร้ากำพร้างวดตอง ก็สมใจ๋ปองได้บวช บวชแล้วลวดบำเพ็งธรรม อยู่ดงดำป่าไม้ ปี๋ครบไขว้เติงตัน ป๋าย 7 เดือน 7 วันถ้วนถี่ ก็ได้เถิงฌานสี่ประก๋าน อาจเหาะสันไปไขว้ทั่วโลกใต้จุมปู ก็มีแลนา เตเน จักวรรณนา จ๋ารอดเถิงเจ้ายอดขัตติยวงศา ลูกหน่อทะลงญาณยศอาจ อันเสวยราชย์เป๋นเต๊าผาบแผ่นดาวกาสี ตั้งแต่หน่อมุนีต๋นป้อ ไปสร้างก่อบำเพ็งธรรม ในดงดำป่าไม้ นับอั้นได้เมินนาน ขัตติยะกุมารยอดสอย กึ๊ดถี่ถ้อยคะนิงใน ว่าป้อกูไปออกบวช หรือผนวชเป๋นจี จักหายดีไปฮู้ ใผบ่ไปสู่สถานหา อันดงนาป่ากว้าง สัตว์อยู่สร้างหลายเหลือ คือหมีเสือควายป่า แรดจ๊างลาเหลือหลาย อันตรายมีมาก ได้ลำบากเคืองขี บ่เป๋นดีแต๊ใส่ กั๋นลูกน้อยใหญ่ญิงจาย บ่ใจ๋หมายตั้งต่อ เถิงต๋นป้อนั้นเล่า ว่ารอดแก่เฒ่าจะลา ก๋านบ่ปามายั้งผ่อน อยู่ในบ่อนเวียงใจ๋ จุมจาวไตใหญ่น้อย จักกล่าวถ้อยเตียนขวัญ ว่าลูกเต้าหอจันทร์ ยศใหญ่บ่ฮักใฝ่ ป้อเต้าอันอยู่ด่านดาวดงนา เหตุนั้นนาเฮานี้ ควรเปิงตี้จักไปสู่ดงไพรป่าไม้ เปื้อน้อมไหว้ทูลสา อาราธนาป้อเจ้า ขอปอกเต้าคืนสู่ยังตี้อยู่ปุรี หื้อสวัสดี ยังผ่อนตั้งแต่ก่อนเดิมอ่อน หนอภูธรน้อยนาฏ กึ๊ดเถิงเต้าราชปิตา อันปะปะจาออกบวชถือผนวชอยู่สร้างก๋างป่ากว้าง ดงดำแล้วไขกำโอกาส บอกอำมาตย์แก้มเมือง โยธาเรื่องมวลหมู่ ได้พร่ำฮู้ขีญาว่า บัดนี้นาป้อเต้าอันอยู่ด่านดาวดงดอน จักไปว้านวอนคืนสู่ยังตี้อยู่หอจันทร์ หื้อปากั๋นผิวกวาดยังผาสาทหอใจ๋ หื้อหมดใสจุแห่ง แล้วตกแต่งดีงาม จ้อตุงจามน้อยใหญ่ ปักหื้อไขว้สถาน ตั้งอาหารข้าวน้ำ มีพร้อมพร่ำสุรา หื้อดังดาไว้ถ้า ตั้งจ๊างม้ารถราชโยธาอาจคนใน หื้อดาไปพร้อมไขว้เต้ายศใหญ่ขัตติยะกุมาร ลูกหน่อทะลุงญาณน้อยนาฏ อันเป๋นเต้าราชแตนเมือง บอกโยธาเรื่องมวลหมู่ ได้พร่ำฮู้ขีญา อันจักไปสาก้มกล่าว ขอป้อเจ้าคืนสู่ยังตี้อยู่เวียงใจ๋ อันว่าโยธาในอำมาตย์กั๋นเต้าราชไขปัน ก็ปากั๋นมวลหมู่กระตำก๋านอยู่บัดเดี่ยว แล้วรีบเร็วปัดกวาดยังผาสาทหอใจ๋ ตั้งปายในปายนอกตั๋วดาวขอกปุรี ของกิ๋นมีพร้อมไขว้ ตังลูกไม้ใหญ่หลายอัน ของหวานมันจุสิ่ง ละสะยิ่งนานา ก็รีบดาบ่จ๊า ตังจ๊างม้ามงคล ตังรีบปนมวลหมู่ พร้อมหน้าอยู่ดาไป ตางตัดใดสูงก็คร่ำ ตัดใดต่ำก็ยอ ตี้หลักต๋อก็ขุดออก ตี้กว้างศอกหื้อปอวา ตี้ต๋าลาน้ำกว้างก็ปากั๋นสร้างแป๋งขัว ต่างปัดปัวแป๋งไปกั๋นแล้วไขว้ดีงาม ก็มาปักตุงจามห้อยย้อย ตั้งจ้อน้อยตุงใจ๋ ย้ายหยาดไปจุตี้ บ่ห่างถี่เสมอกั๋น กั๋นจุอันจุสิ่ง บัวละมวลยิ่ง พร้อมแล้วอำมาตย์แก้วต่างต๋า ก็ทูลสาโอกาสบอกเต้าราชต๋ามมีก็มิหันแลนา ตะมัตถัง ปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ ไขนิทานไปแจ้งพระจิ่งแสงเตสนา ว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยจาติ อันว่าอำมาตย์ผู้ใหญ่อันใส่ไว้ตางต๋าม กันดังดาบเมียนแล้ว ยังจ๊างแก้วมงคลมาตั๋วต๋นองอาจ ตังรถราชสีวิกายรีบ ปนหลายอันหมื่น ก็ยอมือยื่นทูลสา ว่าข้าแด่มหาราชเจ้า ต๋นเป๋นเก๊าปุรี อันก๋านมีน้อยใหญ่ ก็กึ๊ดแล้วใคว่บัวระมวล กาละควรมาฮอด ขอเต๊ายอดหอคำ เสด็จนำไพร่ราชตังอำมาตย์โยธา ไปฮับปิต๋าต้านเต้า อันอยู่ด่านดาวดงดาน ขัตติยกุมารยศอาจ กั๋นอำมาตย์ทูลสา ก็หื้อเสนาแกว่นใจ๋ เอาค้อนไห้ก๋องใจ๋ เสนาในหนุ่มเฒ่า กั๋นเต๊าเจ้าไขปาน ก็ปากั๋นมวลหมู่ตี๋ก๋องอยู่นั้นเนือง คนเจ้าเมืองใหญ่น้อย ได้ยินถ้อยสัญญา ก็ปากั๋นมาบ่จ๊า พร้อมอยู่หน้าหอใจ๋ ปาเปื้อจักไปก้มเกล้า ขอเต๊าเจ้านั้นโสด อันผนวชอยู่สร้างในป่ากว้าง คืนสู่ตี้อยู่ปุรี กั๋นยามดีมารอด ต๋นเจ้ายอดภูบาล ขัตติยกุมารน้อยนาถ ก็ลงผาสาทหอจันทร์ แล้วผายพันขี่จ๊างตั๋วเอกอ้างมงคล นำรีบปนมวลมาก ออกไปจากปุรี ส่วนนางเตวีหนอดเนา แม่แห่งเจ้าขัตติยกุมาร กับนงคราญน้องหล้า ก็ขี่จ๊างกล้างางอน เจ้านครใหญ่น้อยไหลหลั่งถอยโตยไป โยธาในสี่หมู่ก็หลั่งลู่โตยต๋าม มีหลายลำอดเอาเต๋มตั๋วเต้าดงขีตางเตียว ตุงแดงเขียวยอซอง ลมปัดต้องกวัดไกว่ เสียงกลองใจ๋บ่ขาด ประชาราษฎร์เจ้าเมือง ตังโยธาเรืองโห่ฮ้องสนั่นก้องดงดาน ขัตติยกุมารน้อยนาถ ปาอำมาตย์โยธา เจ้าประจาหนุ่มเฒ่า ดั้นป่าเซาดงไพร ลอดค่ำในก็ย่างแป๋งตูบ จั้งเซานอนรอดวันอ่อน พูกเจ้าก็ไต่เต้าผายพาน ได้ 7 วันครบไขว้ ก็ฮอดดอยใหญ่วงโกศ ปัปปะต๋าตี้หน้าผาเปียงราบ หิมต้าอาบวังทาน ต๋นผู้บานน้อยนาถ ก็หื้ออำมาตย์โยธา อันเตียวมาหิวหอด ได้ยั้งจอดบัดเดี่ยว ก็มิหันแลนา ตะตา ในกาละนั้นนาเล่า หมู่เจ้าเฒ่า ตี้นี้เล่าจักวรรณนาจะลอดเถิงเต้ายอดปุรี คือหน่อมุนีนั้นโสด อันผนวดบำเพ็งธรรม ถือศีลนำเลิศแล้ว อยู่ดอยแก้ววงกต แดนจรดหิมพานต์ หน่อโพธิญาณยอดสอย ได้ยินถ้อยขีญา อันโยธาโห่ฮ้อง สนั่นก้องดงตาล ก็คะนิงผันคะคอย กึ๊ดร่ำถ้อยในใจ๋ ว่าแดนดงไพรป่ากว้าง เสียงม้าจ๊างโป่งปังไป เสียงญิงจายหนุ่มเฒ่า เตียวไต่เต้าสะสน บ่ลางรีป๋นใจ๋หยาบ จักมาผาบเตจิง เอาใจ๋ญิงมวลหมู่ อันตี้อยู่เมืองเฮา ลู่ญาติเอาจ๊างมา ตังเครื่องงาอลังก๋าน ขัตติยกุมารลูกราช บ่ลางเถิงคาดเมื่อมอน เจ้านครใหญ่น้อยได้กลาดกร้อย วำวายหน่อมุนีนายบุญใหญ่ กึ๊ดใจ๋ไขว้ไปมา ใจ๋เววากั้งแก๊น อกตีบแน่นเคืองขี ว่าสันใดดีนั้นเล่า จักหื้อหน่อเนาบุญนา ป๊นภัยยาใหญ่น้อย ได้จื้นจ้อยเจยบาน หน่อโพธิญาณน้อยนาฏ กึ๊ดถ้อยวาดหลายอัน นั่งอิงจันทร์กับฟ้า เอาอุเบกขา ล้ำเลิศมาบังเกิดในใจ๋ บ่จ๋าใค่ออกปาก ดักอยู่หากสันดี ก็มีหั้นแลนา ตัสมิงคเน ในขณะนั้นเล่า เจ้าหน่อเนาบุญนา อันปาโยธาอำมาตย์ตังปัจจานราชญิงจาย เตียวหยาดยายมาสู่ยังตี้อยู่อาสรม เจ้าต๋นอุดมยังจอดกั๋นไปรอดบ่จ๋า เจ้าหน่อละอา ขัตติยกุมารตังปุโรหิตาจารย์ ผู้เฒ่าอำมาตย์เก๊าแก่เมือง ตังเสนาเรืองผู้ฉลาด และอำมาตย์เสนาบดี ผู้ฮู้ประเวณีแต่ก่อนบ่ละหย่อนกองธรรม ก็เอาเตียนคำและดอกไม้ไปใส่ไว้เหนือคาน แล้วปากั๋นก้มกล่าวไหว้ป้อเจ้าราศี ก็ไขว่าตี้โอกาสเป๋นบทบาทคาถา ว่า กัจจิโน โพโต กุสลัง กัจจิโน โพโต อนามายัง กัจจิ อุญเจนะยาเปทะ กัจจิ สาจะมะกัจฉา ดังนี้เป๋นเก๊าว่าข้าไหว้เจ้าป้อบุญนา อันปัพพจาออกบวช ถือผนวชเป๋นจี ดับอิน อันเลี้ยงอินทรีย์ ต้องใช้ตุ๊กข์ยากไร้สันใด โรคาภัยพยาธิบ่มาปาดในต๋น สัตว์ไพร่โสนล่าสอดบ่มาตอดตอมก๋าย ลูกไม้หลายหัวมัน ยังปอฉันต่างเข้าจะลือว่าอั้นก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุโกณโลหะ ก๋ำพร้างวดต้องผูกถ้วน 17 ก็บังคมสมเร็จเสด็จ พระธรรมเตสนา ก๋ำพร้างวดต้อง ลำดับทองมาเถิงผูกถ้วนตี้ 17 ก็โป่งวางไว้แต่เพียงเต้าอี้เนาะ ซึ่งในต๋อนนี้ตางโพธิสัตว์เจ้าก๋ำพร้างวดต้อง หลังจากตี้กึ๊ดเถิงว่า หนตางจะไปสู่เมืองฟ้าเนรปาน ก็ต้องเป๋นก๋านบำเพ็งศีลธรรมกรรมฐาน ครั้นเฮาเป๋นผู้ปกครองบ้านปกครองเมืองอี้ จะมีเวลามาสวดมนต์ไหว้พระบำเพ็งปฏิบัติธรรมกรรมฐานมันก็น้อย ก็เลยโป่งวางบ้านโป่ง ป๋งเมืองหื้อกับลูกคือขัตติยกุมาร ได้ปกครองเป๋นเจ้าบ้านเจ้าเมืองแตน ส่วนพระองค์ก็ไปบวชบำเพ็ญบารมีธรรมตี้ปัปปตากลางป่า ในขณะตี้ไปนั้น องค์อมรินทร์พระอินทร์เจ้าฟ้าเตปาฮักก็มาเนรมิตปัณณศาลาพร้อมเครื่องใจ๊ไม้สอยต่างๆ หื้ออำนวยความสะดวก ต้านเจ้าก็ได้บำเพ็ญปฏิบัติธรรมมาโดยตลอด ย้อนกล่าวเถิงตังขัตติยกุมาร ก็มากึ๊ดเถิงว่า ปิตาผู้บังเกิดเกล้า เป๋นผู้มีบุญอันสูงสุดในจีวิต ไปบวชอยู่ป่าอยู่เขา จะได้กิ๋นหยังจา บ่ได้กิ๋นหยังจา ยามแก่เฒ่าชรามาจะตุ๊กข์จะยากปานใด จะมีใผมาผ่อมากอย โอ้ บ่ได้ละ เปิ้นจะว่าหื้อเฮา ก็เลยกึ๊ดใจ๋ได้ไขว่ใจ๋ตัน ก็ปรึกษากับแม่ คือฉิมพลี แล้วก็ตังน้อง ก็กึ๊ดใจ๋ได้ว่าจะปากั๋นไปทูลเจิญเอาป้อปิ๊กบ้านปิ๊กเมือง หื้อป้อมาอยู่บ้านอยู่เมือง เพื่อจะได้เฝ้าดูแลผ่อกอยบั้นปลายจีวิต บ่หื้อป้อได้ตกระกำลำบาก กึ๊ดใจ๋ได้ไขว่ใจ๋ตันนั้นปรึกษากั๋น มีมติลงหกป๋งใจ๋กั๋นแล้ว ก็ปากั๋น ห้างจ๊างห้างม้าเสนาอำมาตย์ขบวน เปื้อตี้จะไปทูลเจิญเอาโพธิสัตว์เจ้ากำพร้างัวตอง หื้อได้ปิ๊กมาเป๋นเจ้าบ้านเจ้าเมือง หรือว่าหื้อมาอยู่ในบ้านในเมือง เปื้อความสะดวกในก๋านดูแลผ่อกอยในบั้นปลายจีวิต ต๋อนนี้ก็ก่ำลังปากั๋นไปเถิง แล้วก็ไปถามความเป๋นอยู่ของป้อ ตี้ในป่าเขาลำเนาไพร เรื่องราวจักเป๋นจาใด เจิญติดต๋ามฟังกั๋นในผูกอวสานในต๋อนต่อไป วันต่อไป อันเป๋นผูกสุดท้าย ผูกตี้ 18 เน่อ อันเนี้ยญาติโยมตังหลาย ความกตัญญูฮู้คุณต่อผู้มีพระคุณ ลูกเต้าเหล่าหลาน ยามบั้นปลายจีวิต และก็เป๋นความหวังของป้อของแม่ในบั้นปลายจีวิตเหมือนกั๋นว่า ยามเฒ่าชะแลแก่ชรา ก็หวังตี้จะหื้อลูกหื้อเต้าเนี่ยคอยดูแลผ่อกอย ปฏิบัติเป๋น เปิ้นฮ้องว่าเป๋นยาปากนึ่ง อยู่บ้านอยู่จอง มีลูกมีหลานแวดบ้าน แวดหัวแวดตี๋นดูแล บีบนวด คอยใจ๋ใส่อาหารก๋านกิ๋น มันเป๋นความสุขนะ บอกบ่ถูก แต่ถ้าว้าเหว่อยู่คนเดียวเดียวดาย อันนั้นแหละ คือบางเตื้อเฮาไปหันป้อแม่จะบ่บอก บ่ฮ้ายบ่ดีเนี่ยจะบ่ระบายความตุ๊กข์อะหยังหื้อลูก กิ๋นข้าวลำก่อ เออ ลำก่ะ เตื้อก็บ่ลำ แต่ก็จ๋ำฝืนใจ๋บอกไป เพราะกั๋วลูกจะกึ๊ดนัก บางเตื้อก็ตุ๊กข์ยากหยังพ่อง ป้อ บ่เป๋นหยังลูก ป้ออยู่ได้ บ่ตุ๊กข์บ่หยัง บ่เดือดบ่ฮ้อน แต่ก็ตุ๊กข์อกตุ๊กข์ใจ๋ ตุ๊กข์สะปะอยู่ แต่บ่ฮ้ายบ่ดีจะบ่บอก เมื่อได้หันลูกหันเต้าอยู่สุขสบาย ป้อแม่ก็มีความภาคภูมิใจ๋ เฮาตังหลายเล่า ใผจะกึ๊ดจะอั้น ยิ่งสถานก๋ารณ์ ยิ่งโลกในปัจจุบันนี้ ความห่วงหาอาทร ความตี้จะกึ๊ดเถิงป้อเถิงแม่ นับวันก็นับจะน้อยลง น้อยลงเน่อ อย่างตุ๊ลุงเกยบอก ครูบาอาจ๋ารย์เกยเล่า ย้อนไปสมัยเก่า เมื่อสมัยโลกเฮายังบ่มีก๋านวิวัฒนาก๋ารมาเถิงจาอี้ โทรศัพท์บ่มี ก๋านสื่อสารยังบ่เจริญ รถรางก็บ่นัก แต่จิตใจ๋ของลูกของป้อของแม่นั้น โอ้ ตี้มีต่อกั๋นนี่สุดยอด ปี้น้องก็ฮักกั๋นแปงกั๋นดี แต่มาปัจจุบันนี้ ตั้งแต่มีสื่อมีเทคโนโลยีอย่างต่างๆ เข้ามา โลกมีก๋านพัฒนาเปลี่ยนแปลง แต่จิตใจ๋บ่ได้เปลี่ยนแปลงไปตวย ซ้ำต่ำลงตึงวันตึงวัน เพราะฉะนั้นก็ฝากไว้เน่อ กับญาติโยมตังหลาย ฮู้จักแยกแยะผิดชอบชั่วดี มีความกตัญญูกตเวทิตา ต่อป้อต่อแม่ ต่อปู่ย่าตายาย ปี้อ้ายหนานจายตี้มีบุญมีคุณกับเฮา บุญคุณนี่มันกิ๋นบ่หมดบ่เสี้ยง อย่างตึงวันเนี่ย ตี้ตุ๊ลุงได้บอกไป ตี้มาเตสน์หื้อฟังนี่ก็เพราะบุญคุณของญาติโยมศรัทธาอุปถัมภ์บำรุง ข้าวแดงแก๋งฮ้อน สะปะสะปัน เฮาบ่มีหยังตอบแตนก็เอาเสียงธรรมมาเป๋นเสียงธรรมตอบแตนบุญคุณเปิ้น บุญคุณนี่มันใจ๊บ่หมดบ่เสี้ยง ผู้มีพระคุณนั่นน่ะจะต้องฮู้บุญฮู้คุณเปิ้น บ่ว่าใผอะ ตี้เปิ้นมีบุญมีคุณ ยามเมื่อเฮาตกตุ๊กข์ได้ยาก เปิ้นยื่นมือจ้วย ก็จะไปลืมบุญลืมคุณ จะไปหันเงินหน้าดำ จะไปหันคำหน้าเศร้า บางครั้งทรยศละปี เนรคุณต่อผู้มีพระคุณ สุดท้ายหายนะจะตวยมา ฝากไว้กับทุกท่านเน่อ นำไปกึ๊ดพิจารณาตวย วันต่อไปก็ก้อยติดต๋ามผูกอวสานเน่อ วันนี้โป่งวางไว้แต่เพียงเต้าอี้ ก็จะได้เข้าสู่โหมดต๊ายรายก๋าน ได้ตั๊กได้ตาย ได้อู้ได้จ๋าปี้น้องศรัทธาญาติโยม ก่อนอื่นก็ขออนุโมทนาบุญกับสาธุชนญาติโยมเน่อ ตี้ตุ๊ลุงได้แจ้งงานบุญกฐินของตางวัด ซึ่งจะมีขึ้นในวันตี้ 14 วันตี้ 14 พฤศจิกายน 2564 ตี้วัดวังสิงห์คำ ก็ขอน้อมเอิ้นเจิญจวนบอกบุญไปเน่อ ใผจะไห้จะฮอมจะร่วมบุญกฐิน ก็ต๋อนนี้อย่างตี้ได้บอกไป เฮามีเจ้ามูลศรัทธาเก๊าอยู่สองท่าน ก็อันมีโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ได้เป๋นเจ้าเก๊ามูลศรัทธาหนึ่งต้น แล้วก็มีป้อจ๋ารย์บุญมา แม่ตูนแก้ว ทาคำแปง มัคนายกนำกิ๋นนำตานวัดเฮาหนึ่งต้น จากนั้นก็มีญาติโยมตี้ก่ำลังเริ่มทยอยกั๋นมา ก็มีโยมแม่อุ๊ยหม่อน จันทร์คำ แสงบุญ ร่วมโมทนาบุญกฐิน 300 บาท คุณโยมธนกิจ กาญจนกมล ลูกบ่าวของป้อหมอวงศ์สว่าง แม่หมอพิมพันธ์ กาญจนกมล ร่วมโมทนาบุญ 1,000 บาท แม่อุ๊ยหม่อนลอย สุดใจ๋ปุ๊ก แม่เฒ่า ป้อเฒ่าบ้านวังสิงห์คำเฮานี้ ผู้อาวุโส ร่วมโมทนาบุญ 1,000 บาท ขอบคุณอนุโมทนาบุญตวยเน่อ แล้วก็ฝากข่าวมาตางอาจ๋ารย์ณัฐพล หรือว่าณัฐพรหมเสน ป้อครูติ๊ก อันนั้นก็เปิ้นจะมีก๋านตอดกฐิน กฐินตกค้าง อันนี้ก็สอบถามรายละเอียดแถมกำตี้ป้อครูเน่อ เอาละ เวลาล่วงเลยไปเรื่อยๆ เหลือเวลาแถมประมาณ 5 นาที 6 นาที ก็จะได้อู้ได้จ๋า แต่ก่อนตี้จะอู้จะจ๋ากับญาติโยมศรัทธาก็ ต๋อนนี้ตั๊กตายตางหน้าเฟซเดียวกั๋นเนาะ ตี้ได้เข้ามา ขอบคุณโยมปัทมา แจ่มโรเน่อ ติดต๋ามฮับชม แม่อุ๊ยน้องแฮกเกอร์ กราบไหว้สาเจ้าต้านพระครู สาธุอนุโมทนา โยมบาลี อินทกูล ไหว้สาเจ้า โยมตู่ กราบไหว้สา เมตตาเทศนาธรรม ก็ไหว้อนุโมทนาบุญกับโยมตู่ตวยเน่อ ปี๋นี้จะได้ฝากฝังไว้ตวยเน่อ อย่างใดก็มาฮ่วมกฐินตวยกั๋น ตี้เจิญลูกศิษย์ลูกหาของโยมตู่ ตี้วิเวกเน่อ ฝากไว้ตวย มาจ้วยสมทบกฐินตี้วัดวังสิงห์คำ โยมปี้จันยา ฟองศักดิ์ เตรียมกั๋นทำไว้นักๆ เน่อ แต่ก่อนนี่ห่วง แต่ก่อนมีบ่วง บ่าเดี่ยวนี้บ่วงบ่มีละ โยมปี้จันยาก็เก็บใส่กระปุกไว้เน่อ แล้วก็มาฮ่วมกฐินตวยกั๋น นอกนั้นก็ก่ำลังติดต๋ามฮับชมฮับฟังเข้ามา ขอบคุณครับ อะหยังป้อเลี้ยงว่าจะใด ป้อเลี้ยงเป๋นห่วง ไปหาหมอเหียเน่อ ก็มันก็บ่เถิงขั้นไปเตื้อเนาะ เดี๋ยวก็ก้อยดูสถานก๋ารณ์มันไป ขอบคุณเน่อ ทุกเสียงทุกสายตวย เอา ต๋อนนี้ไปตางหน้าไมค์ 081-783-6540 ใผจะอู้จะจ๋าตวยตุ๊ลุง ตางหน้าไมค์ ตางวิทยุ ตางบ้าน ตางจอง เอ้า เข้ามาเน่อ เหลือเวลาแถม 5 นาที ต๋อนนี้ป้อเลี้ยงครองแชมป์ละ คนอื่นไอ้เบี้ยวหายแซ็บ บ่ตันเปิ้นละ อ้าว เจริญปอนป้อเลี้ยง ครับ ไหว้สาครับ โอ้ แต่ว่าใจ๋บ่ดี ว่าไปหาหมอเน่อ เพราะว่าน้องที ว่าไปหาต้านเน่อ ไหว้สา สาธุ อนุโมท ก็ถ้าจะไปคนปูนนักอะ ไปกระบะคนกั๋นลุกลุกอะ แล้วไปแล้ว แล้วก็โฮงรถนั่นน่ะ ก็ได้จะต้องต๋าก้า เลี่ยม พิมพ์ลาย มันเข้าได้ สีมันก็ มันเข้าได้พิมพ์ลายก่ะ พิมพ์ลาย ตัวได้สีมันได้จะต้องต๋า อันนึ่งขาว อันนึ่งดำ กูอยู่เองน่ะ สาธุ อนุโมทนาป้อเลี้ยงเน่อ ก๋ำลังใจ๋ครับ ไหว้สา สาธุ บุญฮักษาครับ ขอบคุณโยมป้อเลี้ยง เป๋นห่วงเป๋นหาม เป๋นอย่างเตื้อ วันเจ๊านี่ยังดีขึ้นมาละ ก็บางเตื้อมันก็แล้วแต่ดินฟ้าอากาศตวย วันนี้สภาพอากาศดีว่าวันนี้จะลุย เดี๋ยวจะฮ้องลูกน้องทำงาน ทาสีต่อ สีพื้นตั๋วหนอนยังบ่แล้วเตื้อ เป๋นบลักกักเก็กหาอยู่ อ้าว เข้ามา มีไหนหมด 0817836540 มีไหม มีก้าป้อเลี้ยงแม่เลี้ยงตะหนอบ่าเดี่ยว เมื่อไหร่หมด หายไปไหนหมด สายต่อไปก็เด็กหญิงจันทร์คำ อยู่ก้ากำสี่ห้าคนกับป้อเนาะ แม่อุ๊ยหม่อนเนาะ ใผบ่โทรจ้างใผเตื้อเนาะ เฮาฟังกั๋นสี่ห้าคนก็เอาเนาะ เอา เจริญปอนว่าใด บ่หายเลยเจ้า อยู่ อยู่ อุ๊ย ตึงบ่หายนะ ก็ตุ๊ลุงตึงว่านะ มันมีสี่ห้าคนเท่าเนี้ย หมู่นั้นเปิ้นหาย โอ๊ย เจ้า อุ๊ยนี่ตึงบ่ไปไหน เพราะอุ๊ยก็เขาจะ 90 นี่ละ ไปตี้ไหนแหม อะหยัง อันว่าใด ต้านไปหาหมอ ต้านไปหาหมอ แต่ว่า บ่มีสตางค์ บ่ได้ไปหมอ อุ๊ย สตางค์บ่มี เออ ก็มันบ่มีนะ ไปกำก็เป๋นหมื่นบ่อุ๊ย เออ มันเจ๊นจะเสี้ยง 20 30 น่ะ ไปเตื้อ ป่อยมัน มันเถิงเวลาเมือ มันตึงเมือ อุ๊ย เวลาอย่างแม่ตัวอันน่ะ เออ สาธุเน่อ เออ ถ้าหื้อตุ๊ลุงไป ถ้าจะหื้อตุ๊ลุงไปหาหมอก็ส่งวิตามินมา เดี๋ยวตุ๊ลุงจะไป เออ สาธุ อนุโมทนา อุ๊ยหม่อนเน่อ อุ๊ยหม่อนก็เป๋นห่วง แต่ว่าดีมันเป๋นอย่างแต่เตื้อ ก็มาเจ๊านี่ก็ดบยาเข้าไป บางเตื้อมัน โรคประจ๋ำตั๋วมันมีเนาะ บางวันมันราบเรียบดี บางวันมันอาจจะ เปิ้นฮ้องอย่าง ป๋าโลมามันฟื้นตั๋ว มันก็เลยมีพ่องเป๋นธรรมดา แต่คงบ่หนักหนาเตื้อ ต๋าก็เริ่มดีขึ้น วันตี้ 1 หมอนัดไปตรวจต๋า แต่ก่อนนี่เปิ้นว่าอะหยังก็ หื้อลูกหล้าหยิกอี้เนาะ เดี๋ยวนี้หมอ อ้าว สายต่อไป 0817836540 ถ้าต๊ายรายก๋านหมดเวลาบ่ต้องโทรมาแล้วเน่อ ตุ๊ลุงบ่ฮับละ อันเตี้ยบ่กองหมดเวลาปุ๊บโทรเข้ามาเพื่อจะปิดเครื่องปิดหยังแหม ปะโธ่ มันแวดหัวแวดตี๋นนี่ ถ้าบ่ปิดก็เดี๋ยวมันก็ไปบังเวลาของเปิ้น ต้องปิดเครื่อง มีตึงคอม มีตึงโทรศัพท์ สามสี่เครื่องนี่ เหลียวไปเหลียวมานี่นะ บ่ใจ้ว่าศรัทธาม่วนๆๆ ของตุ๊ลุงนี่สะปะเนี่ย อ้าว เจริญปอนโยมแม่ อาจารย์ เออ ว่า อยู่ใก้ ไป ปาไปหาหมอเหีย ดูแลกั๋น เดี๋ยวเสียงท้องจะหาย เป๋นหยังเตื้อ มันเป๋นมึงมัง มึงมัง บางเตื้อไอ้ แต่ว่าความดันกระพ่องกะหยังพ่องบ่ฮู้ แต่วันนี้เจ้ายาผงแดงตราหมาป่าครึ่งซอง ก็ดีขึ้น มัน อากาศมันเปลี่ยนดะ เออ มันเอาปรับกั๋น เนี่ยก็เป๋นเหมือนกั๋นนะ นั่นน่ะกะ แต่ว่าเป๋นอะหยัง เข้าเดือนเลย นอน แต่ว่าเลยงดเบี้ยวจะก่าข้างคำ เดี๋ยวก็ไปแถมศีลต่อไป เป๋นหยัง เออ สาธุ อนุโมทนาแม่ เจ้า นมัสก๋าน บุญฮักษาเน่อ อ้าว เจริญปอนสายต่อไป 0817836540 ก็สักเตื้อก็ไปดีน้อยใจ๋เหมือนกั๋นลอ เตศน์ธรรมชั่วโมงลอ มีคนฟังสามคนโทรเข้ามากำลังใจ๋ วันนี้มีป้อเลี้ยงธนวัฒน์ แม่หม่อนจันทร์คำ โยมแม่จันดีโด ก็หมู่เก่าๆ นั่นน่ะ อันหมู่ใหม่ๆ นี่หายไปไหนฮู้หมด ตุ๊ลุงไปจ่มบ่ได้จ่มนะ กำลังใจ๋ บ่ฮ้องกำลังใจ๋ เสียสละเวลาอีกนิด กดลงไปโทรเข้ามาร่วม เปื้อจะได้เช็คสัญญาณตวย ตางหน้าเฟซหน้าจอบ่าเดี่ยวนี้นะ ถ้าตุ๊ลุงบ้าอี้นะ หลาย นั่นน่ะ ต่อบ่าเดี่ยวเลย ใค่ออกก็ออก ใค่ย่างก็ย่าง พ่องเต๊อะ อ้าว เจริญปอน ฟังอยู่เจ้า ฟังอยู่ตี้ไหน ตางใด มุมใด ปิดโทรศัพท์ วิทยุตวย หั้น ฮะ โทรศัพท์เข้ามาแล้วก็ปิดวิทยุหรี่ตวย มันปู๊ดปั๊ดปู๊ดปั๊ดหลุดไปแล้วเน่อ อ้าว เจริญปอน เจ้า ฟังอยู่นะเจ้า เออ ฟังอยู่จอกใด อยู่แม่คือตี้เจ้า ฮะ แม่คือเจ้า แม่คือไหน แม่คือสันต้นแหนเจ้า เออ สันต้นแหนดอยสะเก็ดเนาะ เจ้า สาธุ เป๋นก๋ำลังใจ๋หื้อเน่อเจ้า เออ อนุโมทนาเน่อ เอา สายต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระครู ก็ว่าแหละ ไหว้สาเจ้า ว่าใดก็ว่าแหละ โอ้ ถ้ากิ๋นข้าวอยู่ก็เคี้ยวอยู่ จวบ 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 ฟังอยู่เจ้า ดักปิ้ง เอา สายต่อไป โอ้ เวลาหมดละ ไปบ่ได้ละ หมดเวลา เลยเวลาไปละ 2 นาที มีสี่สาย ห้าสาย ดีกว่าไม่มี อ้าว สาธุ อนุโมทนา ขอนำรายการจากทุกท่านไปก่อนเด้อ ปะกั๋นใหม่ในวันต่อไป วันใดบ่ฮู้ ถ้าวันใดอารมณ์ดีจืดๆ เหนื่อยๆ บ่มีก็เตศน์ เพราะมันบ่มีใผฟังหลายหรอก วันนี้ขนาดชั่วโมงมีห้าคน เออ ปอละศรีนวล บ่ถ้าโทรมาละ หมดเวลาละศรีนวล เออ หมดเวลาแล้ว หมดเวลาแล้ว ขอนำรายการจากไปก่อน อ้าว อยู่ดีมีสุขเหมือนกั๋น จุผู้จุคน จุต๋นจุองค์เน่อ อู้กั๋นแต๊พ่องเล่นพ่อง อู้กั๋นหนัวใค่หัวกั๋นม่วนยามเจ๊า วันนี้จากไปก็ด้วยเสียงเพลง เปลี่ยนบรรยากาศพ่อง มาก้อยเสียงจ๊อยเสียงซอ วันนี้ลากั๋นด้วยเสียงเพลง อยู่ดีมีสุขเหมือนกั๋น จุต๋นจุองค์ จุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ